许富凯。大家好，全场尖叫声来一点好不好？再来第一首歌《天公疼憨人》送給大家。啊，手電筒打開好不好？來。感情無必要打扮，水哦。阮是做平平凡凡，愛是生的希望。欸，不該輕易就永遠。謝謝你們陪我到最後。緣分無必要操煩，無欣羨別人的紅。愛分阮的世間，阮用真心來相等。謝謝我的粉絲。等有一天我心所愛的人，來，我幫你一把，我幫你，我幫你送，對，我幫你送，我可以，我幫你，相信天公攏會疼憨人，相信這擺我無看毋著人，人無需要比較，愛是甜蜜苦惱。我來陪你到老，相信天公一定疼憨人，相信幸福一定會留予咱。愛毋是一場夢，只要有你疼痛，會當予我變成世間上媠的人。哦，剛剛上來的時候還飄點小雨，現在呢沒有雨了。謝謝天公疼憨人，謝謝，謝謝。感情無必要打扮。阮是做平平凡凡，愛是生的希望，不該輕易就永遠。緣分無必要操煩，無欣羨別人的紅，愛分阮的世間。阮用真心來相等，等等等，等有一天我心所愛的人，予我永永遠遠陪伊去天邊海角。相信天公攏會疼憨人，相信這擺我無看毋著人，人無需要比較，愛是甜蜜苦惱。我來陪你到老，相信天公一定疼憨人，相信幸福一定會留予咱。愛毋是一場夢，只要有你疼痛，會當予我變成世間上媠的人。相信天公攏會疼憨人，相信這擺我無看毋著人，人無需要比較，愛是甜蜜苦惱。我來陪你到老，相信天公一定疼憨人，相信幸福一定會留予咱。愛毋是一場夢，只要有你疼痛，會當予我變成世間上媠的人。謝謝。覺得自己很帥很漂亮的，尖叫聲再大聲一點。哦，謝謝你們，謝謝長者朋友，大家好，我是許富凱。謝謝我左手邊的朋友、右手邊的朋友、後面的朋友，還有前面的長官們，謝謝你們陪我到最後。今天真的很像在唱跨年。是啊，謝謝你們。那接下來呢，我想說唱一首我自己寫的歌。這一首歌呢，是在疫情那3個月的時候寫的。對，什麼？愛寶貝，等一下會有哦。舉高一點，我再看一次，寶貝。寶貝。耶，好。然後這一首歌呢，送給我的我思念的人，送給我的故鄉。對，屏東也算是我半個故鄉，所以呢，帶來這一首《無聲》。聽到這一首歌，如果你們，我希望你們每天都可以打一通電話回去給自己的家人，跟他們報個平安，跟他們聊一下天，陪伴是很重要的。帶來這首《無聲》，謝謝，謝謝，謝謝你們，謝謝，謝謝。寶貝。寶貝。桌頂的營業，予窗外的風吹散，白色的花繭猶原閣在佇遐，仝款插著彼層無聲的牽掛，這幾年開的花，攏是思念的形影。門口的孤單，賰歲我佮你作伴。想起著較早，你攏是坐佇這，定定咧笑臉，異鄉的囡仔，毋通伊的身影，緊轉來共你看，已經離開，離開了苦寒。請你放心，我會好好照顧我的生活。當初有一份虧欠，藏佇心肝，你是毋是佇故鄉等待我？已經離開，離開了苦寒。思念無聲，我有話想欲講予你聽，總是有一份感謝，囥佇心肝。感謝你牽著我沓沓仔行。耶，謝謝你們，讓我近距離的看一下你們，好不好？耶，謝謝。門口的孤單，賰歲我佮你作伴。耶，想起著較早，你攏是坐佇這，定定咧笑臉，異鄉的囡仔，毋茫伊的身影。緊轉來共你看，已經離開，離開了苦寒。請你放心，我會好好照顧我的生活。當初有一份虧欠，藏佇心肝，你是毋是佇故鄉等待我？已經離開，離開了苦寒。思念無聲，我有話想欲講予你聽，總是有一份感謝，囥佇心肝。感謝你牽著我沓沓仔行。謝謝我北中南的粉絲們，他們今天感謝。你是毋是會佇故鄉等待我？我已經離開，離開了苦寒。思念的聲，唱出了牽掛。總是有一份感謝，囥佇心肝。你，一定将我惜命命。人生有你，我是幸福的囡仔。日头若落山，就會想起看著我的名。我們可以喊一下我的名字嗎？來，一二三，謝謝，多謝，謝謝，謝謝所有朋友，謝謝富凱。我愛過喎，沒沒沒沒沒，我來催你的，我來催你。感謝感謝，哇，好久不見，這好聽啊！謝謝。咱愈晚聽著這个歌會愈感動。欸，日頭閣遐爾圓，哦，毋是日頭啦，月亮閣遐爾圓。我嘛感覺對，月亮嘛出來，月亮嘛，你是按怎啦？我毋是暗時啊，才開始唱到天光哦。啊，就跨年咧，咱個當作跨年咧唱。對啊，咱這擺已經11點嘛嘛，對不對？這是日出啊！來，有靈動嘛吼，日出嘛，咱唱到天光好無？日出日出日出。哎，鄉長，明年跨年晚會真的跟他拼了，拼了拼了，一定要辦一下。咱今仔日就參像跨年晚會。而且今天卡司太強了啦！阿吼阿吼，太強大。阿吼，我有空。有，先安排出來。現在還來得及哦，快點。對對，等一下我就沒空嘍。這麼嚴格哦，好嚴格哦。對，在這邊呢，先恭喜一下張憲要發新專輯。哦，多謝。無言不改，無言無言無言，希望大家多支持。但是閣較有閒，愛去看你演唱會。啊，哦，各位適合12月4號，希望大家會當來小巨蛋聽我第一屆小巨蛋哦，第一屆哦。對。而且你有法度，等於恁今仔日聽著算是共你暖場一下。謝謝謝謝。足濟人當做我已經開三屆小巨蛋的演唱會。對咧，你對2月應該幾月？5月。5月。這馬是12月。對哦，然後許富凱，你唱了3次的小巨蛋哦，我想說哇，這個是我的目標，很希望有，但是下一個月這是我的第一場，對，人生的第一場小巨蛋，嗯，對，好哥，怎麼樣？我也想要開一場，鄉長會幫忙的，在我家的小房間，還是小便池，還是小便斗嘞？不要這樣子，對我很沒禮貌哦，你哦，你是有價值的，哎呦。哎，謝謝你跟我講，不然我也知道嘞。對，真的，好啦，大家很期待啦。真的謝謝謝。尤其今天呢，我們這麼大的規模的演唱會，壓軸巨星，請到的就是金曲歌王許富凱。謝謝大家，謝謝。那說實在話，再給我們帶來一個非常好的一個結尾，讓我們每一個人呢留到最好的回憶，進入他的夢鄉。好啊，剛剛差點要下雨嘛，但是天公作美，又把雨收回去。那帶來這一首《雨傘情》。雨傘情，你可是最好看的。我認識你那麼久，我不知道你現在那麼會講故事。畢竟之前有主持節目《黃金年代》啊，對啦，彩華姐啊，請假請足久的啊。哎，無啦，這波開始嘛無啊啦。而且，對啊，你一離開沈哥跟失智一樣，因為他就覺得富凱不在了，富凱不在了這樣子，你是他的定心丸吶。希望之後還有機會再合作。而且最近有戲劇正在 on 哎，哎，面包客棧，哎對咧，對，我有沒有在關注？謝謝。對不對？最近聽講開真濟錢來翕的哦，一國啊，一國哦，一國啊，一國啊，一個人提6000幾萬。無啦，你有白講。無無要借我。無啦。哦，湯美雲老師，湯美雲老師，哇，真的很厲害耶！聽說第一單元就中了，對，對不對？現在已經來到了第二個主題了，是不是？第三個主題，第三個主題。你講彼台語名念？面包客棧，面包客棧，嘿，公司佮平時攏有咧，超有趣的，我有看，真的大家可以支持，好不好？到處都有許富凱的好消息。謝謝。我們現在帶來這首歌曲《雨傘情》，謝謝，會唱的一起唱，謝謝。有人講雨傘。哎，等下唱較大聲的，我聽恁的聲，看我有大爆無？來哦。好，先保留體力。謝謝。猶原是落雨暝，野山飞行，想講是行斗阵，兩人相愛，情海是渡变寒，目屎像雨声。留恋敢有卡纸，无嘛准线。送你送到这，雨伞予你举，这阵雨水是注定。毋通阁再提起无聊的手纸，你若无心莫牵拖。送你送到这，雨伞予你举，源头是阮的孤单。愿对你提起心内的疼痛，这段感情放予散。有唱的給自己一個掌聲，再來點尖叫聲，謝謝。還有未來下期大家。謝謝鄉長，謝謝。猶原是落雨暝，雨傘飛行，謝謝。總是行鬥陣，兩人相偎。生日快樂！情海是渡變寒，目屎像雨聲。留戀敢有卡紙，無若准線。謝謝。送你送到這，雨傘予你舉，這陣雨水是注定。毋通閣再提起無聊的手紙，你若無心莫牽拖。謝謝。雨傘予你舉，源頭是阮的孤單。謝謝你們。願對你提起心內的疼痛，這段感情放予散。謝謝，謝謝你，謝謝，送你哦。謝謝。送你送到這，雨傘予你舉，這陣雨水是注定。毋通閣再提起無聊的手紙，你若無心莫牽拖。到這，雨傘予你舉，源頭是阮的孤單。願對你提起心內的疼痛，這段感情放予散。來哦。願對你提起心內的疼痛，這段感情放予散。謝謝。哎呦，聽說有一位大姐今天生日，是不是？來哦，一起一二三，祝你生日快樂！謝謝。哇，好嗨哦！你們好像都不想回家，對不對？那我再繼續唱。好。這一首跟天氣有關係的，一樣跟天氣有關係。啊，這個所在遐爾仔空曠，應該都適合放風吹。帶來這首《放風吹》送給大家，謝謝。哎，不能走哦，留到最後哦。好。我後面還有兩首歌哦，這一首跟下一首。感情親像風吹日飛，飛遠無得揣。冷冷的風來講情話，假情假意，請你收回。一陣雨，一陣風，風吹人甲淡糊糊，我的心可比風吹遐艱苦。風吹過，風吹飛，驚你飛走無人來陪，舊情深深永遠藏心內底。放你飛，放風吹，放你飛去無後悔，我會想你永遠藏佇心肝底。放你飛，你緊飛，天邊海角無得找。咱的感情哪會一去不回？好聽的話講，啊，這屆尖叫聲一個人。哎，我這邊沒有去跟你們握個手，不好意思，謝謝你們，小心哦，小心哦，小心，耶，謝謝你們。感情親像風吹，謝謝你們，你們辛苦了，飛去無得找，謝謝。冷冷的風來講情話，謝謝。假情假意，請你收回。一陣雨，一陣風，風吹人甲艰苦苦。我的心可比風吹遐艱苦，謝謝。風吹飛，風吹飛，驚你飛走無人來陪。舊情深深，永遠藏心內底。謝謝。放你飛，放風吹，我的情藏佇心肝底，謝謝。放你飛，你緊飛，天邊海角無得找。咱的感情哪會一去不回？放你飛，放風吹，放你飛去無後悔，我會想你永遠藏佇心肝底。放你飛，你緊飛，天邊海角無得找。咱的感情哪會一去不回？咱的感情哪會一去不回？謝謝幫風吹，帶來今天最後的一首歌，我希望大家跟我比這個動作，寶貝，全場的朋友一起。寶貝，對，這是一個非常可愛的歌，這個天氣一樣，這跟天氣有關係。最近較寒，啊，講一寡，愛講講米酒皮，啊，報會就好，免傷高，驚傷熱。好，帶來最後一首歌，《米酒皮》送給大家，送給你們，謝謝。一起哦，寶貝，再來示範一次，寶貝，寶貝。然後謝謝我們今天所有的工作人員，非常的辛苦，給他們一個熱情的掌聲加尖叫聲。陣陣風吹啊吹來南無啊寒，不知遙遠的伊敢有加讀啥？今夜的天星，你一定知影，痴情男子我的心情，犹如是三更半暝的暗暝，梦境内充满着有你的空氣，毋驚月娘笑阮，笑阮這呢痴，愛你的心袂停止。予我做你小小的溫暖的棉石被，為你化做冬天的彼塊花。驚你受風吹，驚你涼冷規暝，因為你是我的一切。予我做你小小的溫暖的棉石被，日日夜夜。世，你是我最愛的寶貝。哎，寶貝這兩個字有較無聲一點，閣來一遍。你是我最愛的寶貝。謝謝，謝謝喬治所有的寶貝們，來哦，還有兩次的機會哦。是三更半暝的暗暝，房間內充滿著有你的空氣，毋驚月娘笑阮，笑阮這呢癡，愛你的心袂停止，予我做你小小的溫暖的棉石被，為你化做冬天的彼花，驚你受風吹，驚你冷冷規暝，因為你是我的一切。予我做你小小的溫暖的棉石被，日日夜夜為你熱情如火，這份愛的代價，愛你今生今世，你是我最愛的寶貝。予我做你小小的溫暖的棉石被，為你化做冬天的彼花，驚你受風吹，驚你冷冷規暝，因為你是我的一切。予我做你小小的溫暖的棉石被，日日夜夜為你熱情如火，這份愛的代價，愛你今生今世，你是我最愛的寶貝。謝謝你們，祝大家平安健康，謝謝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 大家今天晚上開心嗎？最後一個熱情的掌聲給所有今天演出的藝人們，好不好？謝謝，謝謝大家。再一個熱情的掌聲給辛苦的鄉長，好不好？鄉長還有。